থাকইন কুন জাগাত? মোল্লাপাড়া। মোল্লাপাড়া। আপনার ফ্যামিলি কয়জন আছইন? আমরা পাঁচজন। পাঁচজন, পাঁচজনে কিতা করইন? একজনে টেলারি করে, হ্যাঁ। আর একজনে লেখাপড়া করে। ফুয়া কয়জন, ফুরি কয়জন? দুই ফুয়া, এক ফুরি। আচ্ছা। আর আমরা স্বামী স্ত্রী। আচ্ছা, আচ্ছা। দেশর বাড়ি কুনো আপনার? দেশের বাড়ি তো ঢাকা নরসিংদী। ঢাকা নরসিংদী। আমরার ইনো আছো কত বছর ধরি? 20-30 বছর হয়ে গেছে। 20-30 বছর, পুরানা মানুষ বা। তে কেমন লাগে আমরার ই সাইড, আমরার তাজপুর সাইড কিলা লাগে? এমনি তো ভালোই, কিন্তু রাস্তাঘাটের লাগি ওই মানে ভালা লাগে না। হি সাইড কিন্তু আবার পরিষ্কার, ঢাকা সাইড যেগুলা আছে, এগুলা রাস্তাঘাট খুব ভালা, কিন্তু মারিলিছে আমরার ও সাইড। তুমার যেটা ইনকাম করো, ও টেকা দিলাম মেকারে। মেকারও অনেক। আমরা মনে করি কোনো লাভবান হইতাম পারি। তো প্রতিদিন কত টাকা ইনকাম করো? 500-600 টাকা। 500-600 টাকা। 500 টাকা ইনকাম করলে এখন যে অবস্থা দেশর, সবটার দাম বেশি, তে 500 ইনকাম করলে কত টাকা তুমার সেভ হয়? 100 টাকা সেভ হয়, কিন্তু এটা রাখা যায় না। 100 টাকা? হ্যাঁ। 500-র মধ্যে 200 টাকা গাড়ি ভাড়া। হ্যাঁ। 300 টাকা যায় সংসার খরচ, তো 200 টাকা করি। 200 টাকা তো কুন্তা হয় না। কুন্তা হয় না। তারপরও করি 100 টাকা, এই 100 টাকার মধ্যে থেকে একটা না একটা ভাগ করি, ভাগ করি শেষ হয়ে যায়। তে দেখা গেল যে ডেইলি যদি 400-500 ইনকাম করা হয়, তে দিন শেষে ভালাটা করাইলে তুমার 1 টাকাও বাঁচের না। না। ই যে অবস্থা দেশর, চলার তো মুশকিল। চলার তো খুব কঠিন। এখন তো রিক্সা বন্ধ করিলা, কারেন্টর অভাব, রিক্সা কিতা করবায়? এটা সরকার তো যদি এইটা বন্ধ করে দেয়, তো জনগণ কেমনে চলবো? জনগণ তো পাও রিক্সা চালাইতো না। তখন তো সরকার একটা কিছু করে দিতে হইব, আর না করে দিলে আমরা আর কি করে খাইব? আমরা তো আর কোনো কাম কাজ চিনি না, জানিও না। না। এই যে। তো ভালা থাকো। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি তাজপুর বাজারো আছি। প্রিয় ভিউয়ার্স, তাজপুর বাজারো আইছি আমি আপনারে দেখাইতাম যে বর্তমান তাজপুরর কি অবস্থা। তাজপুর বাজার মেইন যে রাস্তা, রাস্তাত আইছি আমি, আপনারে দেখাইমু বর্তমান মেইন রাস্তার অবস্থা, বর্তমান অবস্থা। সো ভিউয়ার্স, তাজপুর বাজারো নামি আমার যেটা প্রথমে যেটা ভালা লাগে, আমি আমার প্রথমটা আপনার লগে শেয়ার করি। প্রথম যেটা ভালা লাগে দেখলে তাজপুর বাজার, এই যে সিএনজি আছে, সিএনজি যে তারা এক নাঙ্গারে যে গাড়িগুলা থইছইন, দেখা এক নাঙ্গারে সব কিন্তু এক লাইনে যে গাড়িগুলা আছে, আসলে ওটা আসলে খুবই ভালা লাগে দেখলে। ও, ভালা আছো? কিতা দি পরিষ্কার কররায়? শ্যাম্পু দি নি? আপনার নাম কিতা ভাই? ভাই, নাম কিতা? নাম লিটন। ও, সিএনজি চালাইন কত বছর ধরি? সো ভিউয়ার্স, আমরা আছি তাজপুর বাজার। আর আপনারা দেখউক্কা বর্তমান তাজপুর বাজারর কি অবস্থা। ওই দেখা যায় মানুষ অনেক দলা, প্রচুর মানুষ দলা। মেবি মাইর লাগছে। তো মেবি মাইর লাগছে মনে হয়। বাট আমরা ওইদিকে যাইতাম না, আমরা মাইর দেখতাম না। আমরা তাজপুর বাজার দেখমু, আপনারে দেখাইমু। আসসালামু আলাইকুম। উসমাননগর থানার প্রশাসন এবং মিডিয়ার যেরা আছইন, সবার গেছে আমার একটা অনুরোধ, আমরা কারেন্টর যে অপচয় অর, রিক্সা টমটমে উসমাননগর হকল কারেন্ট নেরগি, দয়া করি আপনারা রিক্সা টমটম বন্ধ করউক্কা, আপনার কাছে জোর দাবি। আর কারেন্ট আমরারে দিয়া বাঁচাউক্কা এলাকার মানুষেও। ও বলিয়া আমার বক্তব্য এখান শেষ করলাম। আসসালামু আলাইকুম। ভিউয়ার্স, এই যে রাস্তা দেখরা, এটা অইলো গিয়া তাজপুর মগনজুড়ি স্কুলর রাস্তা। তো মগনজুড়ি স্কুলর রাস্তা। আমি আপনারে সম্পূর্ণ বাজার ঘুরে দেখাইমু। তো দেখতে অইলে আপনারা লগে থাকউক্কা। ভিউয়ার্স, আমরা এখন যেটা দেখরাম, এটা অইলো গিয়া তাজপুর কেন্দ্রীয় জামে মসজিদ মিনার যেটা। দেখরা অনেক সুন্দর একটা মসজিদ তারা। তাজপুর কেন্দ্রীয় জামে মসজিদ। আসলে এখন বৃষ্টি অইরো, প্রায় 2 ঘন্টা অই গেছে, গুড়ি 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 বৃষ্টি অইরো, ভারী বর্ষণ না, হালকা বৃষ্টি। তো বৃষ্টির মাঝে ভিডিও কররাম আজকে, আজকে আবার ভিজা ভিডিও কররাম আপনারার লাগি। আপনারা অনেকে আমারে কইছইন যে তাজপুর গোয়ালাবাজার লইয়া ভিডিও বানাই, কেনে আমি তাজপুর যাই না। তো আজকে তাজপুর আওয়া, তাজপুর লইয়া ভিডিও বানাই। তো আপনারা যারা তাজপুর আছইন, যারা দেখরা অবশ্যই কমেন্ট করি আপনার মতামত জানাইবা। আপনারা তাজপুর দেখছইন বা আপনারা কিন্তু দেখতে চাইলে বা তাজপুর লইয়া আপনার দেশর বারা যারা আছইন, যারা দেখিয়া থাকইন যে তাজপুর আগে কিলা অইয়া গেছিল, এখন কিলা আছে, একটু জানাইবা কমেন্ট কইরা। ভিউয়ার্স, এখন দেখেন আমরা কাঠল দেখলাম, আপনারা দেখা যায় অনেক বড় বড় কাঠল এগুলা। মানে বৃষ্টি থাকার কারণে তাহলে হয়তো মাততে পারলাম না আমি, তারপর বারো যতটুকু মাতা যায়। এগুলো আমরা সিলেটি ভাষায় কই সফরি। আর এটা হলো পেয়ারা। তো পেয়ারা কইলে সকলে চিনবা। এটা হলো আমরা কত রিয়াজ কেজি? 60 টাকা কেজি, 60, 50। তো কিনে আনছো না গাছর? কিনা? তোমার আমর ই অবস্থা কিতা বা? তুই তো একবারে গেছে কি? আম কত করে আছে কেজি? 80 টাকা। ভালা আছো নি ভাই? চলের নি বিজনেস ভালা? তো পেয়ারা কত করে আছে কেজি? পেয়ারা 60। 60 টাকা। এটা কোন থেকে আনছো? সিলেট তো না আনছি, এটা তো রাজশাহী তো। ও, রাজশাহী। আর আম? 70-80 টাকা। আচ্ছা, শেষই লাগবে না। প্রিয় ভিউয়ার্স, আমরা কাঠল দেখলাম। চাচা, এটা বেচরা কত রে গুটা? বড়টা? বড়টা 600। 600। লগে তেলও। কেমন বিজনেস ওর? কাঠল জাননি? বিকের? ঠিক আছে। আসলে মানষর হাত পাও না থাকলে বুঝা যায় যে কি কষ্ট। দেখো, একটা মানুষ, প্রতিবন্ধী মানুষ, বাট খুব কষ্ট কইরা জীবন চালাইরা, দ্বিতীয়ত খাইরা খুব কষ্ট কইরা, আপনারা দেখরা। আর আমরা হাত পাও তৈও কষ্ট করতে নারাজ, আমরা চাই না কষ্ট করতাম। সো ভিউয়ার্স, এই আছলো তাজপুরর বর্তমান বাজারর অবস্থা। আমি আপনারে দেখাইলাম যতটুকু পারছি বা যতটুকু সম্ভব আমি আপনারে দেখাইছি তাজপুরর বর্তমান রূপ। সো আপনারা যারা তাজপুরো আছইন, দেশ এবং দেশর বারা যারা দেখরা, দেশর বারার দিকে তখন তো অবশ্যই কমেন্ট করি জানাইবা আপনার মতামত। আগে আপনারা তৈয়া গেছলা কিলা, আর এখন আছে কিলা, জানাইবা। আপনার মতামত আমরা খুব গুরুত্ব সহকারে দেখি আমরা, আপনারা কমেন্টগুলো জানাইবা আমরারে। সো আপাতত আমরা তাজপুর থাকি বিদায় নিই, আপনারা ভালা থাকা সকল। আবারও ধন্যবাদ যারা আমার চ্যানেল সাবস্ক্রাইব করছইন, আপনারা ধন্যবাদ। আর যারা এখনো করছইন না, করিলিবা। ভালা থাকউক্কা, আসসালামু আলাইকুম।